สวัสดีสวีดัส ฮอดแล้ว ฮอดแล้ว พี่น้อง ฮอดบ้านแล้ว มา มา พระเอกมาบัดนี้ โอ้ ฮอดบ้านแล้ว อีแม่ปีไปไสน้อบัดนี้น้อ ปาดกับเขาวแม่ ผู้ใดเฮ็ดเนี่ย คุณแม่ลำเภาเฮ็ดแม่นบ่ อย่าว่าเถอะว่า คุณแม่ลำเภาเป็นคนเฮ็ด เดี๋ยวไปหาเราก่อน เออ อีแม่ปีสวัสดีครับ โอ้ย บ่เห็นหน้าเห็นตาแต่โดนแต่นาน โอ้ย คิด มื้อนี้วันเกิดก็เลยเข้ามาหามื้อนี้ เตี้ย โอ้ย ครับ เดี๋ยวสิมีของขวัญให้อยู่ดอก วันเกิดลูกต้องให้ของขวัญแม่ ว่าซั่นว่า โอ้ย กินข้าวก่อน ร่ำๆ รวยๆ เด้อ ครับแม่ วันเกิดได้จุ่มมันเพิ่นเนี่ย จ้า มาฮอดบ้านแล้ว แม่ลำเภา ต้มกุ้งกับอิหยังก็แม่วัน ต้มกุ้งใส่ปลาดุก อิหยังบัดนี้ ตำบักถั่ว ปลาดุก ปื๊ด ตำบักถั่ว ตำบักถั่วแม่ มันคือโพดคือโพด ตำแก้แค้นมื้อนั้นเนาะ ตำแก้แค้นมื้อใด มื้ออยู่โคราชนั่น มื้อเพิ่นบ่ตำให้ อันนั้นซั่วบ่ อันซั่ว เพิ่นซั่ว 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 ซั่วเอาตัวนั้น เอาแม่ เอา ตัก ตัก ตักบัดนี้ ข่าวว่าวันเกิดมื้อนี้สุขภาพแข็งแรง ร่างกายสมบูรณ์เด้อ ร่ำๆ รวย ๆ เดี๋ยวมื้อแลงไปอันนี้กันอยู่หลังเวทีพุ้นละ จ้ะ ขอบคุณเอื้อยทางเมืองนอกเด้อครับ กับอ้ายชายทางอันอีหยังกับทางกรุงเทพฯ เพิ่นโอนมาลัยมาให้ว่าซั่นว่า โอ้ ขอบพระคุณหลายๆ เด้อครับ เด้อ ผู้ใจดีนะครับ เดี๋ยวมื้อแลงสิเฮ็ดมาลัยให้เบิ่ง มีเซอร์ไพรส์พร้อม บอสโจคุมให้ใส่ชุดเพชรว่าซั่นมื้อแลง เอา คือได้ยินข่าวเพิ่นว่าเพิ่นวันเกิดจารย์ไหล เพิ่นว่าสิโอนมาให้จารย์ใต้นำ แต่เพิ่น โอ้ ติเพิ่นว่าซั่นติ เพิ่นว่าซั่นติ คือว่าดอกว่ามันเกี่ยวกันบ่นี่ มื้อแลงสิได้ใส่ชุดเพชร บอสโจไว้คุมใส่ชุดเพชรมื้อแลงนี่ ร้องคู่ไหมทอง เอามา มา พระเอกวิทย์ พระเอกโอ โอ้ย มื้อนี้ติดรถมานำ มื้อนี้เพิ่นเมื่อยซะแล้วติ พากันนอนหลังรถ ไปไหนอัน อิหยังก็ฟาดแปดว่าติ ฟาดแปดก็มื้อนี้ เออ โดดอยู่ดงดง พ่อไปพ่อกับพ่อมานอนหลังรถ โอ้ย ระวังเสีย โอ้ย โอ้ย โอ้ รถบรรทุก โอ้ยกับอ้าย ได้บอกกันว่า อ้าย สิกล้านอนมื้อนี้หรือเปล่าจังซี่ เออ เล่นดงๆ มาว่าติ ฟัดเขาดีไหม ขึ้นเขาแฮงม่วนคักเนาะ โอ้ คือฟัดเขาเนาะ ขึ้นเขาน้ำหนาวแหม เพื่อนอยู่ข้างหลังอัน เอาติ๊บข้าวฟาดลงตารางเตียง อันซุมนี่ว่าอัน พระเอกวิทย์กับพระเอกโอว่าขับรถอันว่าเป็นฟาดแปดว่าซั่น โอ้ย ข่อยแยกเบิ่งเรื่อยเนาะ ข่อยแยกเบิ่งเรื่อยเนาะ เป็นไง ซุมนั้นน่ะรับได้บ่เนาะ รับได้บ่ บักน้อยๆ ตะกี้มันรับได้ เออ แม่นแล้วมัน แต่มันบ่อยู่เนี่ย สาเหตุมันบ่อยู่ สะเพาะบักน้อยๆ บ่อยู่นะบ่อย นี่แหละพี่น้อง สาเหตุมันบ่อยู่ สะเพาะมันไปขึ้นรถบัสมันสว่างกันดอกมันว่า มันเต้น โอ้ย แม่ลำเภาก็เคยขี่มาแล้ว เต้นแฮง ก็บ่เต้นจังได๋เนาะพุ่นน่ะ ฟงดงๆ แล้วเนาะ ขี่มาว่าซั่น ข่อยก็ว่าอยู่ว่าเป็นหยังคืออันเที่ยวลุกเที่ยวนั่งอยู่สองพระเอกนี่ซั่นเนาะ ก็ลุกขึ้นส่องเบิ่งเรื่อย เบิ่งดูล่ะ เต้ มื้อนั้นเฉินกับเมียมากับวินว่าซั่นสนว่า เฉินกับเมียกับวินเนาะ แต่นั่งทางหน้า นั่งทางหน้าบ่เป็นหยังเนาะ จะบ่กล้าจับโทรศัพท์เพิ่น มา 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 กินข้าวนำกันพี่น้องบาดนี้ อีแม่ปี มีปูสองตัว ข่อย โอ้ย อีกุ้งสองตัว ข่อยจองก่อนหมู่แล้ว โอ้ย เอาเลยเลย แต่ว่านี่ ป๊าด นี่ตัวหนึ่งสิอันไว้ให้อาจารย์ใต้เนี่ย กุ้งหอย อันนี้ นี่ของข่อยเด้นี่ เออ นี่ อันนี้อาจารย์ใต้นี่ เอาปันกันสัตว์ผัวกับเมีย หักเรา หักเราเลย ไว้เรานี่ แล้วจะกุ้งตัวนี้ นี่เป็นของอาจารย์ใต้นี่ นี่ของอาจารย์ใต้ ลูกกุ้ง อนาคตพ่อคนแม่กุ้ง นั่นนั่งหลายว่าสิบ่ได้เข้ามา ป๊าด ต้มกุ้งใส่ปลาดุก เอาละ เว้ากันอยู่ พ่อใหญ่กับแม่ใหญ่นอก ป๊าด ว่ามัน นอกกล้องไว้ให้ ว่ามัน 3 นิ้ว 3 4 นิ้วตัวนี้ กุ้งคุณแม่เพิ่นไปอัน คุณพ่อโต้งไปใส่รอบ จานแพงเท่านี้แม่ มาแม่มาลงมา โอ้ย มื้อนั้นได้ มากินข้าวนำลูกนำเต้า เนาะ พ่อใหญ่จนแม่ฮ้องเนาะ มื้อนั้นยังได้ 10 ตัวพุ่นตัว อันนี้ของเขา เกิดมาแต่เคยเห็นนะพี่น้องครับ ต้มกุ้งใส่ปลาดุกครับพี่น้อง เกิดมาแต่เคยเห็น ต้มกุ้งใส่ปลาดุก ผักกะแยงใส่ไปนี่ บ่ เอาบ่ใส่ติ บ่มีแต่น้ำเต้า โอ้ ใส่ผักกะแยงหอมได้จาน ย่านผู้บ่มัก โอ้ ย่านผู้บ่มักก็มี กินกับอันนี้ ผักกะแยง กับตำบักถั่ว ติ เออ บ่มัก ผู้บ่มักก็บ่ใส่คือว่าล่ะบ่า โอ้ย แซ่บ นั่นเห็นบ่ มา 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 ได้กินข้าวฮ่วมพา ได้กินปลาฮ่วมต้อนมื้อนี้ หลังจากที่ขี่ม้ามาตั้งแต่อันเพชรบูรณ์ ข่อยก็แยกเบิ่งได้เด้ทีแรก บาดข่อยหลับแล้ว ข่อยบ่สนใจ แต่ผู้ที่โดนตัวเดี๋ยวโดนก็หลับ สะป้อบักน้อยๆ บ่มานำข่อยเลย ไปรถบัสหายติ่มเลยว่า มันเว้าเด้ มันโดด เอากิน กิน กิน ไอ้วิทย์จะได้ลุกขึ้นมาเนาะ เจ้ ไอ้บ่ไหว จะฟ้าวนอนเด้อ อาจสิหักเป็นตัวนี้หมดแล้ว ข่อยก็บ่ฮู้แล้ว อยู่ทางหน้ามันบ่ฮู้จักหยังเด้ซะดอก ผู้อยู่ทางหลังเป็นจั่งใด๋ น้องกิ่งขอบกิ่งหงายอยู่แม่นล่ะ เพราะว่า แต่ขนาดอยู่ทางหน้าก็ จอดซื้อไก่ฮูเมือบ่นั่น ข่อยจอดซื้อไก่ เอาลงมายัง ฮู้เมือครับ จอดซื้อไก่ไปอัน แม่ฮอดบ่ฮู้เมือ ให้พี่น้องข้างทาง ให้อีพ่ออีแม่ข้างทาง โอ้ย ม่วนคือหยังนี่ ก็ขนาดข่อยว่าข่อยไปกำพวงมา ข่อยบ่ย้านหยังจักอย่างหนึ่ง เออ เอาแต่สิเต้นสีดอง ก็เลยกำพวง เอาก่อนหมู่ก่อน อีกุ้ง มื้อนี้เอาของขวัญหยังน้อให้คุณแม่ปีเนาะมื้อนี้เนาะ วันเกิด วันเกิดลูก บ่ยากดอก เงินจักหมื่นหนึ่งแล้วก็บ่ว่า ก็สิว่าจั่งซั่นล่ะ คิดว่า แล้วบ่ยาก เงินจักหมื่นหนึ่ง ปาด หมื่นหนึ่งในลำอยู่ 15 มื้อบ่ได้มื้อนี้ คันถืองาน คันถืองานได้หน่อยได้บัดนี้ ถืองานได้หน่อยก็ เบิดเดือนพอดี เบิดเดือนพอดีแล้ว ปาด กุ้งไหม ดีใจมันบ่ได้ เอากินกิน เดี๋ยวสิไปล้างมือก่อน ถ่ายคลิปให้พี่น้องเบิ่งจักคราวก่อน จั่งสิกินนำก้นดอก ผักกะแยงสด แข็งแรง อีแม่ปีกินข้าวแล้วว่าซั่นว่า อีพ่อโต้งไปเฮ็ดงานบ่แม่ คือกุ้งอยู่แถวบ้านกาฬสินธุ์ว่ะ มื้อนี้ก็แล้ว กุ้งแม่น้ำมันบ่ ครับ ตัวหนึ่งกุ้งแม่น้ำมัน มันบ่แม่นมาแล้วแต่เสียงตับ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  ร้านนี่บวยขอนแก่นพุ่น เสียงรถผู้ใด โอ้ เสียงรถเขาเจ้า เนี่ยมันแน่น กุ้งแม่น้ำเนาะ กุ้งบ้านเฮาเนาะ กุ้งในลักษณะแบบว่า ไปหาดอก ลักษณะแบบว่าเขาเลี้ยงแล้วมันหลุดมาในบ่อมั้ง แล้วก็มันลงห้วยลงฮ่องเนาะแม่เนาะ ที่ร้านอาหารอยู่ทางพุ่น อ๋อ บ้านน้ำท่วม เมื่อเขาเล่นอยู่ระยองที่ว่าเขาลงไปเที่ยว น้ำท่วมมันสิออกหมด เป็นจังได๋ อันมีอ้ายผู้หนึ่งแล้วว่าเราอยู่บ้านแพงนี่แล้วว่ามันออกจากคอกเขาว่าซั่นแล้ว เออ ไปตึกกุ้งนี่ แม่นเกี่ยวไปต้มเที่ยวนั้นครับ มันออก มีไงต้มไปกินเที่ยวนั้น อ้ายเราว่ามันออก ยายก็ยังว่า ยายก็ยังว่ามันออกจากคอก ออกจากคอกเขา นั่นล่ะ มันเลยไปแพร่ มันเลยไปแพร่ ก็โดนเราเล่นนี่ มันออกจากคอกแต่น้ำท่วม ข้าวเหนียวมันไงเนี่ย เขาเฮ็ด รสชาติจัดจ้าน สร้างไว้ไหม แซ่บ แซ่บพอดี บ่จัดจ้าน ใส่ปลาแดกสองเทื่อเนาะ บ้านเจ้าของนั่นได้ใส่ เอาปลาแดกให้อีก แซ่บอยู่ครับแม่ ตำบักถั่วนี่บ่ เดี๋ยวผมซุปอันสดๆ น้ำต้มมาก่อน โอ้ย แม่บ่ได้ไปเก็บผักบุ้งมาไว้ บ่มีหมู่ โอ้ แซ่บ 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 โอ้ แซ่บ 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 ต้มส้ม โอ้ กุ้งพญาไตน่ะ โอ้ย กุ้งพญาไตแล้วนะ เอาเป็นการเสียใจ เอา กุ้ง อันนี้ มานำกัน อันนี้ของข่อยเนี่ย อันนี้ของข่อยเนี่ย เออ มานำกัน เอารสกุ้ง มานำกัน บ่ค่อยถนัดปานใดดอกผม เอาลูกกันมา ผมถนัดแต่ปลาดุกเหรอ เอากินมันกินเนาะก่อนกลับมา ผมขอปลาดุกเด้อ กุ้งผมบ่ถนัดปานใดผม สองคนต่อตัว สองคนต่อตัวก็ได้ดอก ตัวหนึ่งบักใหญ่หั่นแม่นปลาดุกหั่นบ่ มันตัวใหญ่โพดนะ โอ้ ปลาดุก คันตัวใหญ่มันต้องต้ม ว่าบุญบาปซ้ำผิดไหม ลาบ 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 คันตัวใหญ่ เน่าพี่ไหม ปลาดุกหรือเอียน เอียนก็มีเอียนเท่านี้ โอ้ย ตัวนั้นเอาไปให้อาจารย์ไปทำบุญเลย โอ้ สิไปปล่อยปลาไหลติ โอ้ย ปล่อยลงสาว่าซั่นแม่ แม่เนี่ย แม่ยังปี เอาคนเกิดดีเด้ ครับ เดี๋ยวลูกสิไปปล่อยให้ดอกซั่นน่ะ โอ้ย พ่อใหญ่โตมาฮอด โอ้ย กูอุตส่าห์ไปใส่มา มันสิว่าได้เนาะ ว่ามื้อเช้าเราก็ว่า สิบอกวิธีปล่อยเอียน โอ้ คันปล่อยอยากได้บุญ ต้องปล่อยเอียนลงตม บ่ยากดอก ตำปล่อยเอียนนะลงตม ข่อยปล่อยไปไสก็ได้ดอก เอียนซื่อๆ แม่ อันนี้ปล่อยลงตม สั่งมาเย็นเจ็บจ้อย นั่น คือปล่อยเอียนเอาลงตม นั่น โอ้ มื้อนี้เป็นเกียรติครับ พระเอกวิทย์มากินข้าวนำครับ กับพระเอกโอครับมื้อนี้ ครับ พี่น้องกินข้าวครับ มื้อแลงเฮาไปจัดอันงานวันเกิดหลังเวทีเนาะ มื้อแลงเนาะ เดี๋ยวอันซื้อเค้กใส่เนาะ มื้อแลงเนาะ เข้าโกสุมบ่ ซื้อเค้กเนาะ เอ้า ซื้อเค้กจักก่อน คันบ่มีเค้กก็ คันบ่มี เอาขนมเค้กเนี่ย ขนมไข่ก้อนละ 10 บาท คันบ่มีเวลาซื้อผ่าบักแตงโม ผ่าบักแตงโมเลยเนาะ เอา เคยเห็นอยู่ได้ อยู่หา อยู่อัน อยู่หยังก่อ อยู่ผับตะกี้ไหม ครับ ผ่าบักแตงโมน่ะเนาะ มันสิแซ่บกว่า ผลไม้รวมน่ะ ผลไม้รวมเสียบเทียนน่ะ ตะกี้ว่าร้องเพลงอยู่ตะวันแดงอะ ผ่าไปเบิดแล้วย้อนอยู่ได้ล่ะ มันก็สิ เฮาบ่ได้ยึดติดดอก ซื้อข่อยท่านมีวันเกิดได้ บ่ทันได้ยึดติดดอก ของน้ำเค้กน้ำเค้กนี่ ผมบ่ค่อยอันนี้ปานใด ผมคนโบราณนี่ แกถ่ายทุกปี ก็หวังว่าท่านมีวันเกิดจักเทื่อ ปีนี้ล่ะ ปีข่อยมีวันเกิด เออ เอาเกิดโลด เกิดวันเกิดนำกันนี่ล่ะ ผมก็บ่ได้เกิดดูได้ล่ะ เกิดปีละเทื่อเท่านั้น ผมก็ได้ อย่าเกิดดูหลาย มันสิเฒ่าเร็ว มันสิเฒ่าเร็ว ปีละเทื่อแม่อ้ายเกิดไหม เอา อาเสวนากันกินข้าวมื้อนี้ มาหาอีแม่ปี ด้วยความคิดฮอดจังได้กลับมาหาคุณแม่ นะครับ บอกแม่ยามใดแม่ก็บ่ได้เข้าบ้านง่ายเด้ มาขอพรวันเกิดคุณแม่ ให้คุณแม่ให้พรซะดอก บ่ทันพอสองมื้อ เดี๋ยวสิไปของขวัญให้ดอกคุณแม่ ลำๆเรื่อยๆ จ้า กินข้าว กินข้าว กินน้ำนำกัน อิ่มแล้วก็สิพักผ่อนจักคราวก็จังสิไป อย่าไข้อย่าจน จ้า หาเป็นตัวเกรงใจด้วยนี่ บ่เกรงใจดอก บ่มีผู้ใดอยาก บ่เกรงเด้อ ข่อยบ่ทันเบิดซื่อๆ ตัว แม่พ่อบ่ทันเบิดซื่อๆ ดอกนี่ โอ้ย บ่เกรงใจดอกเว้ย ห่อใส่ถุงเลยนะ ฉีกออก ให้ว่าป่นสองตัว เว้าสิบ่เว้าเนาะ ป่นสองตัวกินสอง เออ เว้าก็ว่าเว้านั่นละ ตั้งแต่อันเป็นหมอลำมานี่ นี่ล่ะเทื่อที่สองขึ้นเขาน้ำหนาว ไผหมอลำ โอ้ ไผเป็นหมอลำ ไปรำนำหมู่ เออ ไปนะ ตั้งแต่ไปนั่งดนตรีมานี่ คนโหดสำมึงเลยเด้ อ้าเหี่ยวบ่ ครับ นั่งเหี่ยวบ่ขึ้นสามเทื่อแล้ว อ้าเหี่ยวแม่ขึ้นสามสี่เทื่อแล้ว บ่แม่ แม่น แต่ว่ามื้อนี้ว่าสิ แต่ว่าแม่มาขึ้นบ่ทันโดน แต่ว่าน้ำหนักแม่ขึ้น แต่บ่ได้เบิ่ง หลับ ของหยังเนาะ แม่ลำแต่อายุจักปี ขึ้นสองเทื่อ 19 ปี มานำกันห้าคนพี่น้องครับ ผมอัน แม่ลำอายุ ผมบ่ได้นอนผู้เดียวครับพี่น้องครับ นอกนั้นนอนเบิดครับ เดี๋ยว อันนอนน่ะบ่แม่นว่าหลับเด้ นอนแบบฟง หาก็มานอนได้ตอนจอดรถเด้ ฟงลงๆ ฟงลงๆ เลย เป็นบ่ได้ฮู้ตอนจอดเลย แม่น อ่ะ โอเค โอเค กินข้าวก่อนวันพี่น้องเอ้ย เดี๋ยวมื้อแลงพ้อกันหลังเวทีครับทีมงานนะครับ พระเอกโอ พระเอกวิทย์ แม่ลำเภา อาจารย์ต่าย อาจารย์หลอย มื้อแลงนะครับ วันเกิดว่าซั่นว่าเนาะ อีแม่เนาะ จ้า อีแม่ปีนำ Happy birthday to you โอ้ย เอา เดี๋ยวลูกกินข้าวก่อน เดี๋ยวลูกของขวัญให้นะครับ ขอบคุณหลายๆ พี่น้องเอ๋ยนะครับ กินข้าวนำกันก่อน ต้มกุ้งนะครับ เช้านี้ต้มกุ้งใส่ปลาดุก ตำบักถั่วครับ เอา กินข้าวก่อนบัดนี้พี่น้อง ขออนุญาตล้างมือก่อนเด้อ บ๊ายบาย บ๊ายบาย